4,00,00,000 ఒక భయంకరమైన ఫైన్ ఏసింది ఒక వ్యక్తి మీద సుప్రీంకోర్టు. ఎందుకో చెప్తాను, వీడియోని జాగ్రత్తగా వినండి. తాజ్‌మహల్ సమీపంలో ఉన్న చెట్లను నరికేసిండు ఒక వ్యక్తి. అయితే ఒక్కొక్క చెట్టుకి ₹1,00,000 ఫైన్ ఏసింది సుప్రీంకోర్టు. అలా 454 చెట్లు నరికేసిండాడు. అతని పేరు శివశంకర్. అయితే ఏం చేసిండంటే ఇప్పుడు సుప్రీంకోర్టు ఒక్కొక్క చెట్టు మీద ఒక్కొక్క లక్ష ఫైన్ ఏసి 9,080 చెట్లను నాటాలని మరలా ఆర్డర్ పాస్ చేసింది. సో ఇలా ఎందుకు జరిగిందంటే, తాజ్‌మహల్ సమీపంలో ఉన్న జోన్‌ని టీటీ జోన్ అని చెప్తాం. అంటే తాజ్ ట్రాఫికింగ్ జోన్ అంటారు. సో ఎప్పుడైతే తాజ్‌మహల్ సమీపంలో గ్రీనరీ బాగుంటే అప్పుడు టూరిజం అనేది చాలా పెరుగుతారు అన్నట్టు. సో ఆ గ్రీనరీ తగ్గిపోతే తాజ్‌మహల్‌కి ఎఫెక్ట్ అయిపోద్ది. సో దానికోసం సుప్రీంకోర్టు ఈ ఒక డిసిజన్ తీసుకుంది. సో ఈ డిసిజన్ తీసుకున్న రోజు ఏంటంటే 25 మార్చ్ 2025. గుర్తుంచుకోండి. లైక్ అండ్ సబ్స్క్రైబ్.